موت کو سمجھا ہے غافل اختتام زندگی، موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت ہے یہی صبح دوام زندگی، در حقیقت ہے یہی صبح دوام زندگی۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ کون ہوگا یار تیرا گور جانے کے لیے، کون ہوگا یار تیرا گور جانے کے لیے۔ এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, বিশেষ গরি ও যুবক ভাই অল, খবরদার, নেতায় অর্ডার দিয়ে বুলি অন্যায় হাম ন গরিবা। হকি স্টিক লই, অস্ত্র লই যাই আরেকজনর জাগা, নিজস্ব জাগা আরেকজনরে টিঁয়া হাইয়েরে দহল গরি ন দিবা। আজিয়ার দুনিয়ার মইধ্যে তোঁয়ার ফোঁয়ারে আছে দে নেতা সাব, আজিয়ার দুনিয়ার মইধ্যে তোঁয়ারে সুরাই দেদ্দে নেতা সাবে, কিন্তু খবরদার মনত রাইক্যো, মৃত্যু তো তোঁয়ার লাই আছে। যেদিন তুঁই এন্তেকাল গরিবা, বেশিত্তু বেশি সাদা কালো এক্কান ব্যানার তুলি দিবো দে, আমার খুব ত্যাগী কর্মীকে আমরা হারালাম। বেশিত্তু বেশি ফেসবুকর মইধ্যে উগ্গা পোস্ট দিবো দে, অনর ফোঁয়ারে কবরর মইধ্যে হনো গিয়া ন যাইবো। যদি হনো উগ্গা গরিব মাইনষর চোখর ফানি বদদোয়া যদি তোঁয়ার জীবনত তাহে দে অয়, কবরত যঅনর সাথে সাথে আল্লার আজাব শুরু ন অইবো না? তাইলে হাম গইত্তে হুঁশিয়ারি গরি গিয়ো, আকল গরি গরি গিয়ো। তোঁয়ার ফোয়া এন হদ্দে, এগিয়ে যাও, আমরা আছি তোমার সাথে, ডানেও আছি, বামেও আছি, হতন আছে, ইয়ান ন হর ইতে, ইতে না আছে হদ্দে। স্লোগান দেদ্দে, এ টাইমর মইধ্যে আতিক্কা যদি হনিকে হানে হানে যাইয়েরে এন হয়, ওডা তুই হার ফোঁয়ারে আছস যে, তর নেতাত্তু করুণ অইয়ে দে, উত্তর মিক্কা ন দেইবো না? তাতি আইবো নি? নামাজর হয়তো তুই এন গরি বতলে ধরিয়েরে লই যাইতে জলদি দিয়েরে, তে তুই করুণ অইয়ে দে, হইলে নাকি ঠেলা মারিয়েরে ন দেইবো না? এতাল্লাই আছি হদ্দে না, হতন আছে ইয়ান ন হয়। দুনিয়াই দে বড় স্বার্থপর, দুনিয়াই দে বড় সুবিধাবাদী। একমাত্র অনর দুনিয়া আখেরাতর সম্বল, একমাত্র সঙ্গী অইবো দে, সত্যিকারর বন্ধু অইবো দে অনর নেক আমল। দুনিয়ার মইধ্যে যেদুক্কুন বন্ধু আছে, বেগ্গুন যাইবো দে কবর ফইয্যন্ত। টিঁয়া ফইসা, অনর ফোঁয়ারে ক্ষমতা ইন তাইবো দে মৃত্যু ফইয্যন্ত। নেক আমল ইবা মানুষর এমন বন্ধু, যেই বন্ধু দুনিয়াত ফোঁয়ারে তাহে, কবরত ফোঁয়ারে, হাশরত ফোঁয়ারে, যেতক্ষণ জন্নতত ন লই যায়, এতক্ষণ ফইয্যন্ত নেক আমল ফোঁয়ারে তাহে। এতল্লা আল্লাহ হদ্দে, أفحسبتم, অ বন্দা, তুঁই মনে গরি গিয়ো নাকি, أنما خلقناكم عبثا, অ বন্দা, তোঁয়ারে টার্গেটবিহীন উদ্দেশ্য ছাড়া বানাইয়্যি বুলি মনে গরি গিয়ো নাকি? হদ্দে তো কিয়ল্লা বানাইয়্যে দে? وما خلقت الجن والإنس إلا ليعبدون। আল্লাহ হদ্দে, বন্দা, আঁই তোঁয়ারে বানাইয়্যি দে আমার এবাদত গরিবাল্লাই, আমার দাসত্ব গরিবাল্লাই, আমার গোলামি গরিবাল্লাই। তোঁয়ারে বানাইয়্যি দে আঁল্লাই, আর তামাম পৃথিবী বানাইয়্যি দে তোঁয়াল্লাই। সুবহানাল্লাহ। সমস্ত পৃথিবী বানাইয়্যে দে আঁরাল্লাই বলে। আসমান হারাল্লাই, জমিন বন্দাল্লাই, সূর্য বন্দাল্লাই ন নে? কিন্তু অ বন্দা, সূর্য আঁই তোঁয়ারাল্লাই বানাইয়্যি ঠিক, হতা ধরিবো দে আঁর। সূর্যত্তু যদি মাইনষর হতা ধরা ফইল্লে, তো একজনে হইবো দে আজি এক্কা দেরি গরি উঠো, ওডা ঘুম হম অইয়্যে। আর একজনে হইবো দে না, না, সঅরে উঠো, ওডা তো বেচা কিনা হালিয়া হম অইয়্যে, এক্কা সঅরে দোয়ান খুলি দি গই। আঁরাল্লাই বানাইয়্যে ঠিক, কিন্তু উডিবো, ডুফিবো, ইন বেগ্গিন হার হুকুমে? ইয়া দিন নে রাইত? ইয়ান চিন্তা গরি হওয়া গেল না? ইবা দিন নে রাইত ইয়া এহন? ইবা রাইত অইয়্যে দে হঁত্তুন, সূর্য ডুবনর ফর অইতে হদ্দে রাইত ইবা যদি এইয়তে লইয়েরে কিয়ামত ফইয্যন্ত এইল্লা থাই যাগই, সূর্য যদি সকালে ন উডে, ঘড়ি ঘুরের সূর্য ন উডের, দিনর 11টা বাজের, ফঅর নঅর, সূর্য ন উডের। এহন সূর্য তুলিবল্লা কেন গরা ফরিবো? দুনিয়ার মইধ্যে যেদুগ্গুন দল আছে, আওয়ামী লীগ, বিএনপি, জাতীয় পার্টি, বাসদ, জাসদ, গাসদ, চরমোনাই, হেফাজত, যত দল আছে, বেগ্গুন যদি কক্সবাজার সমুদ্র সৈকতত যাই, যত বাহিনী আছে, র‍্যাব, সেনাবাহিনী, RAB, police, BGB, নৌবাহিনী, বিডিআর, আনসার, যত প্রকারর বাহিনী আছে, বেগ্গুন একত্রিত অইয়েরে যদি সূর্যর মিক্কা গুলি ধরি হয়, এই সূর্য উডিলে উঠ, নইলে ফায়ার গইত্তে বাইধ্য অইয়ুম। আল্লাহ হদ্দে, কিয়ামত ফইয্যন্ত ফায়ার গরাত থাইত ফারিবা। আমি আল্লাহ যদি অর্ডার ন দিই, পৃথিবীত হনো কিয়ার শক্তি নাই সূর্যরে তুলিবল্লাই। قل أرأيتم إن جعل الله عليكم الليل سرمدا إلى يوم القيامة من إله غير الله يأتيكم بضياء أفلا تسمعون. আল্লাহ হদ্দে, বন্দা, আঁই যদি রাইত ইবারে কিয়ামত ফইয্যন্ত রাইত রাই দি, সকালবেলা যদি সূর্য উডিবল্লাই আমি আল্লাহ যদি নির্দেশ, অর্ডার যদি ন দি দে, তোঁয়ারার মইধ্যে হন দলত্তুন ক্ষমতায় ন আঁডেদ্দে চাই, একদিনল্লাই সূর্য তুলিত ফারো না চাই? আল্লাহ হদ্দে, ন ফারিবা, ন ফারিবা। সূর্য বানাইয়্যি তোঁয়ারাল্লাই ঠিক আছে, হতা ধরিবো দে আমি আল্লাহ। জবিন বানাইয়্যি দে হারাল্লাই? চঅ চাই। ইয়ান যদি লুয়ার নান ধরো বানাইলে, তো শ্বাস হডে গইত্তে? আবার যদি ফানির নান নরম বানাই, চলাফিরা কেনে গইত্তে? দেইক্কো না কেন সুন্দর গরি বানাইয়্যে দে জবিন ইয়ান? অ বন্দা, প্রয়োজনে তুঁই চাষও গরিত ফারিবা, আবার প্রয়োজনে তুঁই চলাফিরাও গরিত ফারিবা। এন দরো ন বানাই যাতে আল চুয়া ন যায়, আবার এন নরম ন বানাই যাতে তুঁই চলাফিরা গরিত ন ফারো। এত সুন্দর গরি তোঁয়াল্লাই জমিন আমি আল্লায় বানাইয়্যি দে নয় নে, আসমান আমি আল্লায় বানাইয়্যি দে নয় নে, সব কিছু বেগ্গিন আঁই বানাইয়্যি দে বন্দা তোঁয়াল্লাই। তোঁয়ারে বানাইয়্যি দে আমি আল্লার দাসত্ব গরিবল্লাই। یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، برگ بر میرے لیے ہے، ہر ثمر میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے۔ ایک میری دم سے ہے اس بزم عالم کا فروغ، وقت خدمت ہے یہ سب کون و مکاں میرے لیے، وقت خدمت ہے یہ سب کون و مکاں میرے لیے۔ حرکت افلاک انجم دور شمسی کا نظام، چل رہا ہے دیر سے یہ کارواں میرے لیے، چل رہا ہے دیر سے یہ کارواں میرے لیے۔ کیوں نہ ہو روز ازل سے ہو چکی تقسیم کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ আল্লাহ হদ্দে, বন্দা, তামাম পৃথিবী বানাইলাম দে তোঁয়াল্লাই, তুঁই বন্দারে বানাইলাম দে ফুরা জিন্দেগি ভর নেতার চরিত্র ফুলর মতো ফবিত্র হইবল্লাই নয়, তুঁই বন্দারে বানাইয়্যি দে আমি আল্লার ফবিত্রতা ঘোষণা গরিবল্লাই। আল্লাহ বয়ান ফরমাদ্দে, أفحسبتم, ও আঁর বন্দা বান্দি অল, তোঁয়ারা কি ধারণা গরি গিয়ো নাকি? মনে গরি গিয়ো নাকি? أنما خلقناكم عبثا, আঁই আল্লাহ তোঁয়ারে অনর্থক, টার্গেটবিহীন, উদ্দেশ্য ছাড়া মোবাইলর গেম খেলিবল্লা ফাটাইয়্যি দে, জুয়া খেলা হাইবল্লা ফাটাইয়্যি দে, নাচ গানত সময় হারাইবল্লা ফাটাইয়্যি দে, ফুয়া বুড়া মিলিয়েরে রিকশার উঅর বই মোবাইলত ছক্কা খেলা হাইবল্লা ফাটাইয়্যি দে। অনর্থক, টার্গেটবিহীন, উদ্দেশ্য ছাড়া খেলাধুলা হাইয়েরে হনো বতে হায়াত্তান হাডাই যাগই ফারেদ্দে। ইয়ানল্লাই ফাটাই মনে গরি গিয়ো নাকি? وأنكم إلينا لا ترجعون, আঁর হাঁছে ন আইবি? ন যাইয়েরে ফারিবা দে হন, হন। আল্লারে ডাই ন যাইলে অসুবিধা নাই, আঁরে ধরি ন ফারিবো। এইল্লা কি আছে না রে? পুলিশত্তুন আসামি আইত্তারে না? ন ফাইত্তো, ন ফাইত্তো কা? বিদেশ গেইয়্যে? 10 বছর, 12 বছর ফইয্যন্ত ফলাতক। এইল্লা অয় নে ন? তইলে পুলিশত্তুন আসামি আরিত্তারে। কিয়া? আসামি হন টাইমত হন্নত আছে, যেতন ফইয্যন্ত দালালে কল ন গরে, এতন ফইয্যন্ত হই ন ফারে পুলিশে। নাকি পুলিশও গায়েব জানে? পুলিশে জানিবো তো হঁত্তে। এত্তো আইয়ানোর ফরে একজনে টেলিফোন গরি দিবো, "স্যার, আইস্যো।" হইলে তো আস্তে গরি আইয়ের দে। না? তইলে পুলিশত্তুন আসামি আরিত্তারে কা, আসামির অবস্থান সম্পর্কে পুলিশ পরিপূর্ণ অবগত নয়। আর বন্দা আল্লাহত্তুন আরিত কে ন ফারে, বন্দা আল্লাহর সামনত্তুন যেদ্দুর দূরে থাইবো বন্দা তো, সাত তবকা জমিনর নিচেও যদি বন্দা ঢুকে গই, ইনো বেগ্গিন আল্লাহর সামনে আয়নার মতো স্পষ্ট। সুবহানাল্লাহ। এতল্লাই আল্লাহত্তুন আরিয়েরে বন্দা থাই ন ফারে, আল্লাহর এডে যা ফরে। আল্লাহর এডে যাইলে কেন অইবো? আল্লাহর এডে যাইতে বলে মানুষ বেগ্গুন যাইবো। এডে দুনিয়ার মইধ্যে যারা দুর্বল, সাধারণ কর্মী, নেতায় হঁত্তে অর্ডার দের ইয়ান চাই দেয়। স্যার, আপনি হুকুম দেন, আদেশ দেন। নেতার আদেশ ফঅনর সাথে সাথে যিবা মাঠত লামি যাগই, উনরে হয় দে কি? তিয়াগী কর্মী হয় না, কি কর্মী? তিয়াগী কর্মী। তিয়াগী কর্মী অলে আল্লাহর সামনে যাই নেতা অলরে বলে এক্কান হতা হই। কুরআন শরীফত হইয়ে দে, বানাই হইদ্দে ন। কুরআন শরীফত আল্লাহ হদ্দে কি? وبرزوا لله جميعا فقال الضعفاء للذين استكبروا إنا كنا لكم تبعا فهل أنتم مغنون عنا من عذاب الله من شيء. وبرزوا لله جميعا. কিয়ামতর ময়দানত আল্লাহর সামনে যেত্তে বেগ্গুন উপস্থিত অইবো, فقال الضعفاء, দুনিয়ার মইধ্যে যারা দুর্বল আছিল, কর্মী আছিল, ইতারা হইবো হারারে, للذين استكبروا, বড় বড় নেতা অলরে। আরে, হন নেতা? দুনিয়াত যারার হতা ইতারা হামলা গরি গেল নুয়া। উনরে হইবো দে কি? إنا كنا لكم تبعا. ও মাননীয় নেতা, অনে দুনিয়ার মইধ্যে আঁরারে অর্ডার দঅনর সাথে সাথে আঁরা বেগ্গুন মানিবল্লা বাইধ্য আছিলাম। অনর আদেশ আঁরা দুনিয়ার মইধ্যে ফালন গরি গেইলাম। আজিয়া তো দেইদ্দে সামনে জাহান্নামর আজাব। নেতা সাব, هل أنتم مغنون عنا من عذاب الله من شيء؟ দুনিয়ার মইধ্যে বাজি গেলে, পুলিশে লই গেলে, টেলিফোন গরি চুরাই ফেলাইয়ো দে, তুঁই এত বড় নেতা নয় নে? আজিয়া তো আল্লাহর আদালতর মইধ্যে জাহান্নামর আসামি অই গিয়ি গই। আজিয়া এক্কা গরি আঁরারে জাহান্নামত্তুন চুরাই দঅ না। ইয়া দুনিয়াত ছুইট্টে ছুইট্টে বইস অই গিয়ি দে। কিয়া, ইতে হতা অফরাধ গইত্তে ইতে ভয় ন গরে তো। যার ফিছে এইল্লা পাওয়ারফুল নেতা আছে, ইতে হনিকার উঅর টুসি মাইত্তে চিন্তা গরিবো না? হনো অন্যায় গইত্তে চিন্তা গরিবো না? বর্তমান ইহুদি খ্রিস্টান অলে হনো অফরাধ গইত্তে চিন্তা কেন গরে? ইতারার ধর্মীয় বিশ্বাস ইতারারে সন্ত্রাসী বানায়। আর মুসলমানর ধর্মীয় বিশ্বাস কি রকম? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জন্নতর মাইয়াফুয়ার সর্দার। আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিজর কন্যা ফাতেমারে হদ্দে, "يا فاطمة أنقذي نفسك من النار." হে ফাতেমা, বিশ্বনবীর মাইয়াফুয়া বুলি, অরে রাইয়েরে বেহেস্তত যাইবা, এই আশা ন গরিয়ো। তুঁই আমল গরিয়েরে তুঁয়ারে তুঁই জাহান্নামত্তুন বাঁচো। এতল্লা ইসলাম ধর্মর ধর্মীয় বিশ্বাস ইসলামরে সন্ত্রাসী অইতে ন দে। আর ইহুদি খ্রিস্টান অলর, বিশেষ গরি খ্রিস্টান অলর ধর্মীয় বিশ্বাস অইয়্যে দে, ইতারা যেদিন ফাফ গরিবো গরক, ইতারার নবীয়ে উগ্গিরিনি মাফ গরাই লইবো। আচ্ছা, হন না, যেদিন ফাফ গরিবো গরক, ইন অগ্রিম কি অই গিয়ে? আচ্ছা, আঁই এক্কান ফাফ গরিবার আগে যদি মাফ অই যাগই, তে ফাফ ইয়ান আঁই গরিবার সইত আর চিন্তা গরিয়ুম না? কিরকম এনকা হতা ন বুঝো, এডে আমি তুমি এবং সুতরাং অতএব ইন ন কই, তারফরে কেন বুঝো? হনো উগ্গা মানুষে যদি জানে, আঁই এক্কান অফরাধ গরিয়ুম দে ইয়ান আগে মাফ অই গিয়ই, ইয়ানল্লা আঁত্তু জবাবদিহিতা গরা ন ফরিবো। অফরাধ গইত্তে ইবা ডরাইবো না? এতল্লা খ্রিস্টান ধর্মীয় বিশ্বাসে তারারে সন্ত্রাসী বানায়, আর মুসলমানর ধর্মীয় বিশ্বাস মুসলমানরে সন্ত্রাস অইতে ন দে। ইয়ান ইসলামর শিক্ষা। রসুল এতল্লা হদ্দে, يا فاطمة أنقذي نفسك من النار. ও ফাতেমা, তুঁয়ারে তুঁই জাহান্নামত্তুন বাঁচাই লও। হতা হন্নত্তু গিয়ে যে ঠার ন অর। দুনিয়ার মধ্যে এক হাজার ছুইট্টে ছুইট্টে অভ্যাস অই দিবো, ইতা অফরাধ গইত্তে আর ন ডরার, কি ইতার ফিছে কি আছে দে? নেতা আছে, সুরুইন্যা আছে, তাইলে ইতা আর অফরাধ গইত্তে ভয় ন গরে। আমি তাইলে যাইয়েরে হইবো দে, إنا كنا لكم تبعا. ও মাননীয় নেতা মহোদয়, দুনিয়ার মইধ্যে অনে আঁরার হঅনর সাথে সাথে আঁরা অনর অর্ডার ফালন গরি গেইয়ি নয় নে? দুনিয়ার মইধ্যে ফুলিশে ধরি লই গেলে টেলিফোন গরি ছুড়াই ফেলাইয়্যো দে নয় নে? هل أنتم مغنون عنا من عذاب الله من شيء. আজিয়া জাহান্নামর আযাবত্তুন আঁরারে এক্কা বাঁচো না। তহন নেতা অলে কি হইবো? قالوا لو هدانا الله لهديناكم سواء علينا أجزعنا أم صبرنا ما لنا من محيص. নেতা অলে হইবো দে, তে রাখো না। আঁই এই যে ইট্টো দি মারি দি দি হিসাব দি ন ফারি। তুই আর তো হারিস, সাহায্য তোমার দৌড়া এটা। আঁই এত পর্যন্ত 20 লাখ টিঁয়ার বাজেটর মধ্যে 12 লাখ টিঁয়ার হাম গরি 8 লাখ টিঁয়া মারি দিলাম, দিনর হিসাব দিন ন ফারি। আঁই এই যে সিমেন্টর বস্তা 500 ব্যাগ বোসারত তুলি ফেলাইলাম, কিন্নিলাম দে 300 bag, 200 bag cement খাই ফেলাইলাম দে, জনগণর হক নষ্ট গরি গেলাম দে, ইনর হিসাব দিতে যাইয়েরে আঁই নিজে বাজি গিয়ি গই। তুই হন তরে হত্তা আযাবত্তুন ছুড়াই দে। আঁই যদি নিজে দুনিয়ার মধ্যে সঠিক ফথত থাইতাম, তই তরে ফথ দেহাইতাম দেরি। আঁই দুনিয়াত আছিলাম দে আঁধা, আর তুই আঁর ফিছে ফিছে আইস্যস, আঁই নিজে আঁধা, নিজে ন দেইর, তরে হত্তু দেহাইয়ুম? قالوا لو هدانا الله لهديناكم سواء علينا أجزعنا أم صبرنا ما لنا من محيص. অ বন্দা, জাগা ইয়ানত যাইয়েরে যত হাঁদিবা হাঁদো, যত ধৈর্য ধারণ গরিবা গরো, আল্লার আযাবত্তুন বাঁচইন্যা হনিকিয়া ন থাইবো, আল্লার আযাবত্তুন বাঁচিবার হনো সুযোগ ন থাইবো। দুনিয়ার মধ্যে যেভাবে নেতার টেলিফোন ফাইয়েরে বাঁইচ্ছিলা, দলীয় কর্মসূচি হিসাবে বাঁচি গেলা গই, কিয়ামতর ময়দানর মধ্যে এইল্লা বাঁচনর হনো সুযোগ নাই, এডে বাঁচনর হনো উপায় নাই। এই অক্তর মধ্যে বলে ইতারা আল্লারে হইবো দে, আল্লাহ, ربنا أخرنا إلى أجل قريب نجب دعوتك ونتبع الرسل. أولم تكونوا أقسمتم من قبل ما لكم من زوال. সেই মুহূর্তে বলে মানুষ অল আল্লাহর হাছে কান্নাকাটি গরিবো, আল্লাহর হাছে আবেদন গরিবো, দরদ মাখা কণ্ঠে আল্লাহরে হইবো দে, রব্বানা, ও আল্লাহ, আখিরনা, আঁরে এক্কা গরি আবার ফাঠো, ইলা আজালিন করিব, শুধু এক্কান সপ্তার লাই আবার এক্কা দুনিয়াত ফাঠো না, নুজিব দাওয়াতাকা ওয়া নাত্তাবিইর রুসুল। পরওয়ারদিগারে আলম, আঁই মুয়াজ্জিনে আজান হত্তে দের চাই ন থাইক্যুম, অনর ডাক আইয়নর সাথে সাথে সাড়া দিয়ুম। সমস্ত ইহুদি খ্রিস্টান বেঈমান অলর কালচার বেগ্গিন বাদ দিয়েরে আল্লাহর নবীর আদর্শ মতে হায়াত হাডাইয়ুম। শুধু সাতখান দিনর লাই, এক্কান সপ্তার লাই, আঁরে এক্কা গরি দুনিয়ার মধ্যে আবার ফাঠন না। আল্লাহ কি হইবো? আল্লাহ হইবো দে, ও বান্দা, তোরা ননে দুনিয়ার মধ্যে হইলি দে, তোরারে হনিকিয়ায় অডাই ন ফারিবো, তোরারে হনিকিয়ায় মোকাবেলা গরি ন ফারিবো, তোরারে হনিকিয়ায় নিস্তে নাবুদ গরি ন ফারিবো, তোরারে হনিকিয়ায় সমূলে বিনাশ গরি ন ফারিবো। সব সময় থাই যাবি গই, খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। এন হই হইয়েরে দুনিয়ার মধ্যে নাফরমানি গরি গিয়ে দে। যারা কোরআন হাদিসর হতা হইয়ে, যারা 1000 নামাজ দোয়া ফরিয়ে, ইতারারে দেইলে টিটকারি মাইত্যে দে নয় নে? আজিয়া কা আবার এক সপ্তার লাই সময় তোয়ার, ইয়ান দুনিয়ার এসএসসি পরীক্ষা ফাইয়্যস নে, এক বছর এক সাবজেক্টত ফেল গেলে আগামী বছর আবার ট্রাই গরর দে। ও বান্দা, দুনিয়া ইয়ান একবার, কবরও একবার, হাশরও একবার, এহন জাহান্নামত যন ছাড়া তোঁয়ার আর হনো উপায় নাই। ই হতা চলিবো দে হডে? আল্লাহর এডে, হডে? আল্লাহর এডে। তো হদ্দে এডে আঁরা ন যাইয়ুম দেরি, ন যাইয়েরে ন ফারিবা তো। ন যাই ফারিবা নাকি? তো লাস্ট পর্যন্ত এত দমন কমিশন বাইরে, মৃত্যু দমন কমিশন বাইরে না, মিদক? দুদক বাইরে। দুদক মানে দুর্নীতি দমন কমিশন, দুর্নীতিরে যিবা বন্ধ গরিবো। এডিয়া চেয়ারম্যান দুর্নীতির দ্বারা আই বলে। ফায়ার সার্ভিস তো অন্দর গিয়ে দে ন নিয়া। হিরো, অন্দর গিয়ে দে হয়। যিবা দুর্নীতি বন্ধ গইত্তো যায়, ইতে দুর্নীতির মামলা হাই গিয়ে। হদ্দে তুঁই দুর্নীতি দমন কমিশন বানাইত ফারিবা, দুর্নীতি বন্ধ গরিবল্লাই দুদক, উগ্গুয়া মৃদক বানো যায়, মৃত্যু দমন কমিশন। এহন ইবার মধ্যে সদস্য হারে লইবা? যারে লইবা, ইতাত্তু ন মরা ফরিবো তো। এহন ইতে তো মরিবো। ইতারে যদি হয় দে, তুই সদস্য অবি না? হডিয়ার মৃত্যু দমন কমিশন আজরাইলর লাইক্কা মোকাবেলা গরিবো দে, বলা গেরা দে না। কি আজরাইলর মোকাবেলা গরার? কিছুদিন আগে করোনা ভাইরাস ন যাইবো, বউত বড় বড় শিক্ষিত মাইনষে, জাতির কর্ণধার বলো না, হদ্দে আমরা করোনা ভাইরাসর মোকাবেলা করতে প্রস্তুত। তার জন্য হদ্দে কেনগরি মোকাবেলা গরিবা, বাতাস দি। হদ্দে আঁই হইলে ন বুঝি দে, করোনা ভাইরাস মানে বিরোধী দল মনে গরি দে। দেখিও না ভাই। যিয়ান ইয়ান বলে মোকাবেলা গরের দে। আল্লাহর আজাবর হনো মোকাবেলা আছে নাকি? এতাল্লাই বন্দায় মৃত্যুর সামনে সারেন্ডার। এই, খুযুহু বিল মউত। হনকিয়ারে নরম গরা ফইল্লে মউত দি ধরো। হমাসন গাছ জরুর অইলে তে রাজি অই যাইবো। কিয়ল্লা মউত যিয়ান আছে, ইয়ান আজ পর্যন্ত হনকিয়ে অস্বীকার গরি ন ফারে দে। কি হিন্দু হ, খ্রিস্টান হ, ইহুদি হ, নাসারা হ, বৌদ্ধ হ, মগ হ, চামার হ, হামার হ, দামার হ, যত জাতি আছে, বেগ্গুনে নির্দ্বিধায় এক্কান সত্য বিষয়র সামনে সারেন্ডার, তার নাম মৃত্যু। এডে হনো মানুষ আছে না, আঁই ডেম কি আর আঁই মৃত্যুরে ন ডরাই? এইল্লা আছে না? বেগ্গুন তো ডর লাগে। মানুষ উগ্গুয়া বলে বাজারত্তু, ফাআরত্তু আইয়্যে দে লাহরির ফুজা লই। এন ন লাহরির ফুজা বারি আইয়্যে দে। তো ইবা দুঃখ আইয়েরে দুঃখ আর সামালাই ন ফারি হদ্দে, এদিন হষ্টত্তু বলে এক্কা মউত্তান আইতে গম অইতো। এত্তর বারি লাহরির ফুজা হদ্দে আঁর হাঁদত। হই লাহরির ফুজা ইবা দুম গরি মালা মারি। আজরাইল আই গিয়ে বলে। আঁরে ডাইক্কো নাকি? হ্যাঁ, তুঁই হন। এহন হইলে তুই মউত্তান আইলে ভালা অইবো, আঁই মউতর ফেরেশতা আজরাইল এরি। আঁরে ডাইক্কো তুঁই? হ্যাঁ, তো, কিয়ল্লা, হদ্দে ইবা এক্কা তুলি দে। موت کو سمجھا ہے غافل اختتام زندگی، موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت ہے یہی صبح دوام زندگی، در حقیقت ہے یہی صبح دوام زندگی۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ کون ہوگا یار تیرا گور جانے کے لیے، کون ہوگا یار تیرا گور جانے کے لیے۔ এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, বিশেষ গরি ও যুবক ভাই অল, খবরদার, নেতায় অর্ডার দিয়ে বুলি অন্যায় হাম ন গরিবা। হক ইস্টিল লই, অস্ত্র লই যাই আরেকজনর জাগা, নিজস্ব জাগা আরেকজনরে টিঁয়া হাইয়েরে দহল গরি ন দিবা। আজিয়ার দুনিয়ার মইধ্যে তোঁয়ার ফোঁয়ারে আছে দে নেতা সাব, আজিয়ার দুনিয়ার মইধ্যে তোঁয়ারে সুরাই দের নেতা সাবে, কিন্তু খবরদার মনত রাইক্যো, মৃত্যু তো তোঁয়ার লাই আছে। যেদিন তুঁই এন্তেকাল গরিবা, বেশিত্তু বেশি সাদা কালো এক্কান ব্যানার তুলি দিবো দে, আমার কোন ত্যাগী কর্মীকে আমরা হারালাম। বেশিত্তু বেশি ফেসবুকর মইধ্যে উগ্গা পোস্ট দিবো দে, অনর ফোঁয়ারে কবরর মইধ্যে হনো গিয়া ন যাইবো। যদি হনো উগ্গা গরিব মাইনষর চোকর ফানি বদদোয়া যদি তোঁয়ার জীবনত তাহে দে অয়, কবরত যনর সাথে সাথে আল্লার আজাব শুরু ন অইবো না? তাইলে হাম গইত্তে হুঁশিয়ারি গরি গিয়ো, আকল গরি গরি গিয়ো। তোঁয়ার ফোয়া এন হদ্দে, এগিয়ে যাও, আমরা আছি তোমার সাথে, ডানেও আছি, বামেও আছি, হতন আছে, ইয়ান ন হর ইতে, ইতে এনে আছে হদ্দে। স্লোগান দেদ্দে, এ টাইমর মইধ্যে আতিক্কা যদি হনিকে হানে হানে যাইয়েরে এন হয়, ওডা তুই হার ফোঁয়ারে আছস যে, তর নেতাত্তু করুণ অইয়ে দে, উত্তর মিক্কা ন দেইবো না? তাতে আইবো নি? ন মাতর। হয়তো তুই এন গরি বতলে ধরিয়েরে লই যাইতে জলদি দিয়েরে, তে তুই করুণ অইয়ে দে, হইলে নাকি ঠেলা মারিয়েরে ন দেইবো না? এতল্লাই আছি হদ্দে না, হতন আছে ইয়ান ন হয়। দুনিয়াই দে বড় স্বার্থপর, দুনিয়াই দে বড় সুবিধাবাদী। একমাত্র অনর দুনিয়া আখেরাতর সম্বল, একমাত্র সঙ্গী অইবো দে, সত্যিকারর বন্ধু অইবো দে অনর নেক আমল। দুনিয়ার মইধ্যে যেদুক্কুন বন্ধু আছে, বেগ্গুন যাইবো দে কবর ফইয্যন্ত। টিঁয়া ফইসা, অনর ফোঁয়ারে ক্ষমতা ইন তাইবো দে মৃত্যু ফইয্যন্ত। নেক আমল ইবা মানুষর এমন বন্ধু, যেই বন্ধু দুনিয়াতও ফোঁয়ারে তাহে, কবরতও ফোঁয়ারে, হাশরতও ফোঁয়ারে, যেতক্ষণ জন্নতত ন লই যায়, এতক্ষণ ফইয্যন্ত নেক আমল ফোঁয়ারে তাহে। এতল্লা আল্লাহ হদ্দে, أفحسبتم, ও বন্দা, তুঁই মনে গরি গিয়ো নাকি, أنما خلقناكم عبثا, ও বন্দা, তোঁয়ারে টার্গেটবিহীন উদ্দেশ্য ছাড়া বানাইয়্যি বুলি মনে গরি গিয়ো নাকি? হদ্দে তো কিয়ল্লা বানাইয়্যে দে? وما خلقت الجن والإنس إلا ليعبدون। আল্লাহ হদ্দে, বন্দা, আঁই তোঁয়ারে বানাইয়্যি দে আমার এবাদত গরিবাল্লাই, আমার দাসত্ব গরিবাল্লাই, আমার গোলামি গরিবাল্লাই। তোঁয়ারে বানাইয়্যি দে আঁল্লাই, আর তামাম পৃথিবী বানাইয়্যি দে তোঁয়াল্লাই। সুবহানাল্লাহ। সমস্ত পৃথিবী বানাইয়্যে দে হারাল্লাই বলে? আসমান হারাল্লাই? জমিন বন্দাল্লাই, সূর্য বন্দাল্লাই ন নে? কিন্তু ও বন্দা, সূর্য আঁই তোঁয়ারাল্লাই বানাইয়্যি ঠিক, হতা ধরিবো দে আঁর। সূর্যত্তু যদি মাইনষর হতা ধরা ফইল্লে, তো একজনে হইবো দে আজি এক্কা দেরি গরি উঠো, ওডা ঘুম হম অইয়্যে। আর একজনে হইবো দে না, না, সঅরে উঠো, ওডা তো বেচাকিনা হালিয়া হম অইয়্যে, এক্কা সঅরে দোয়ান খুলি দি গেই। আঁরাল্লা বানাইয়্যি ঠিক, কিন্তু উডিবো, ডুফিবো, ইন বেগ্গিন হার হুকুমে? ইয়া দিন নে রাইত? ইয়ান চিন্তা গরি হওয়া গেল না? ইবা দিন নে রাইত ইয়া এহন? ইবা রাইত অইয়্যে দে হঁত্তুন? সূর্য ডুবনর ফরতে। হদ্দে রাইত ইবা যদি এইয়তে লইয়েরে কিয়ামত ফইয্যন্ত এইল্লা থাই যাগই, সূর্য যদি সকালে ন উডে, ঘড়ি ঘুরের সূর্য ন উডের, দিনর 11টা বাজের, ফঅর ন অর, সূর্য ন উডের। তে এহন সূর্য তুলিবল্লা কেন গরা ফরিবো? দুনিয়ার মইধ্যে যেদুগ্গুন দল আছে, আওয়ামী লীগ, বিএনপি, জাতীয় পার্টি, বাসদ, জাসদ, গাসদ, চরমোনাই, হেফাজত, যত দল আছে, বেগ্গুন যদি কক্সবাজার সমুদ্র সৈকতত যাই, যত বাহিনী আছে, র‍্যাব, সেনাবাহিনী, RAB, police, BGB, নৌবাহিনী, বিডিআর, আনসার, যত প্রকারর বাহিনী আছে, বেগ্গুন একত্রিত অইয়েরে যদি সূর্যর মিক্কা গুলি ধরি হয়, এই সূর্য উডিলে উঠ, নইলে ফায়ার গইত্তে বাইধ্য অইয়ুম। আল্লাহ হদ্দে, কিয়ামত ফইয্যন্ত ফায়ার গরাত থাইত ফারিবা। আমি আল্লাহ যদি অর্ডার ন দি, পৃথিবীত হনো কিয়ার শক্তি নাই সূর্যরে তুলিবল্লাই। قل أرأيتم إن جعل الله عليكم الليل سرمدا إلى يوم القيامة من إله غير الله يأتيكم بضياء أفلا تسمعون. আল্লাহ হদ্দে, বন্দা, আঁই যদি রাইত ইবারে কিয়ামত ফইয্যন্ত রাইত রাই দি, সকালবেলা যদি সূর্য উডিবল্লাই আমি আল্লাহ যদি নির্দেশ, অর্ডার যদি ন দি দে অয়, তোঁয়ারার মইধ্যে হন দলত্তুন ক্ষমতায় ন আরেদ্দে চাই, একদিনল্লাই সূর্য তুলিত ফারো নে চাই? আল্লাহ হদ্দে, ন ফারিবা, ন ফারিবা। সূর্য বানাইয়্যি তোঁয়ারাল্লাই ঠিক আছে, হতা ধরিবো দে আমি আল্লাহ। জবিন বানাইয়্যি দে হারাল্লাই? চঅ চাই। ইয়ান যদি লুয়ার নান ধরো বানাইলে, তো শ্বাস হডে গইত্তে? আবার যদি ফানির নান নরম বানাই, চলাফিরা কেনে গইত্তে? দেইক্যো না, কেন সুন্দর গরি বানাইয়্যে দে জবিন ইয়ান। অ বন্দা, প্রয়োজনে তুঁই চাষও গরিত ফারিবা, আবার প্রয়োজনে তুঁই চলাফিরাও গরিত ফারিবা। এন দরো ন বানাই যাতে আল চুয়া ন যায়, আবার এন নরম ন বানাই যাতে তুঁই চলাফিরা গরিত ন ফারো। এত সুন্দর গরি তোঁয়াল্লাই জমিন আমি আল্লায় বানাইয়্যি দে নয় নে, আসমান আমি আল্লায় বানাইয়্যি দে নয় নে, সব কিছু বেগ্গিন আঁই বানাইয়্যি দে বন্দা তোঁয়াল্লাই, তোঁয়ারে বানাইয়্যি দে আমি আল্লার দাসত্ব গরিবল্লাই। یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، برگ بر میرے لیے ہے، ہر ثمر میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے۔ ایک میری دم سے ہے اس بزم عالم کا فروغ، وقت خدمت ہے یہ سب کون و مکاں میرے لیے، وقت خدمت ہے یہ سب کون و مکاں میرے لیے۔ حرکت افلاک انجم دور شمسی کا نظام، چل رہا ہے دیر سے یہ کارواں میرے لیے، چل رہا ہے دیر سے یہ کارواں میرے لیے۔ کیوں نہ ہو روز ازل سے ہو چکی تقسیم کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ আল্লাহ হদ্দে, বন্দা, তামাম পৃথিবী বানাইলাম দে তোঁয়াল্লাই, তুঁই বন্দারে বানাইলাম দে ফুরা জিন্দেগি ভর নেতার চরিত্র ফুলর মতো ফবিত্র হইবল্লাই নয়, তুঁই বন্দারে বানাইয়্যি দে আমি আল্লার ফবিত্রতা ঘোষণা গরিবল্লাই। ইয়া ফুরা জিন্দেগি ভর গেইয়্যে দে ইতে ফবিত্র, ইতে ফবিত্র, ফুলর নান, আচ্ছা ফুল ফবিত্র হনে হইয়্যে দে? মুহাদ্দিস জামাল সাবে হইয়্যে না? খুশবু তো ফবিত্র বেশ কম নাই? ন মাতর। উগ্গা অইয়্যে দে খুশবু, আর উগ্গা অইয়্যে দে ফবিত্র, বেশ কম নাই? তোঁয়ারে হনে হইয়্যে দে ফুল ফবিত্র বুলি? হডে আছে দে? অ বন্দা, তুঁই বন্দারে কে ফবিত্র হঅর? আঁই আল্লারে ফবিত্র হঅ না। সুবহানাল্লাহ। ইবার অর্থ অইয়্যে দে আল্লাহ ফবিত্র। হঅদে আল্লাহ ফবিত্র, আঁরা হইলে আল্লাহ ফবিত্র অইবো দে নে, ন হইলে আল্লাহ ফবিত্র অইবো দে নে? আল্লাহ কিয়ল্লা হইয়্যে দে সুবহানাল্লাহ হঅ? আমি আল্লার পবিত্রতার ঘোষণা দঅ। ইয়ান কিয়ল্লা হইয়্যে দে? আঁরা আল্লার পবিত্রতা বয়ান গইল্লে আল্লার পবিত্রতার মইধ্যে বাড়িবো নে? বয়ান ন গইল্লে হমিবো নে? আল্লাহ যেইল্লা আছিল, এহন যেইল্লা, আগো এইল্লা। لا ضد ولا ند ولا حد لمولى، الآن كما كان ولم يلق زوالا، الآن كما كان ولم يلق زوالا، لا قبل ولا بعد ولا وقت زمانا، لا مانع لا حاجب لله تعالى، لا مانع لا حاجب لله تعالى، فرد صمد عن صفة الخلق بريء، رب أزلي خلق الخلق كمالا، الحمد لمن قدر خيرا وخبالا، والشكر لمن صور حسنا وجمالا، والشكر لمن صور حسنا وجمالا. আল্লাহ এহন যেইল্লা, আগো এইল্লা, সামনো এইল্লা তাইবো দে। আঁই আল্লার পবিত্রতা বয়ান গইল্লে আল্লার পবিত্রতার মইধ্যে বাড়িবো। আঁই যদি গাল ফুলাই বই থাইলে, আল্লার পবিত্রতা বয়ান ন গইল্লে আল্লার পবিত্রতা হমি যাইবোই, এইল্লা না? তো কিয়ল্লা আঁত্তু আল্লার পবিত্রতা হওয়া ফরেদ্দে? হাকিমুল উম্মত মাওলানা আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি, আজাল্ল খলিফা শাহ আবরারুল হক হারদুবী রহমতুল্লাহ আলাইহি, তে এক জাগাত মইধ্যে লেহেদ্দে, হঅদে, ও বন্দা, তোঁয়ারা জমিনত বইয়েরে আল্লার পবিত্রতার ঘোষণা দঅ। কিয়া? ইয়ানর দ্বারাই আল্লার পবিত্রতা বাড়িবো দে নয়, ন দিলে হমিবো দে নয়। হঅদে বন্দায় যেত্তে জমিনত বইয়েরে আল্লার পবিত্রতার ঘোষণা দিবো, আরশে আজিমত্তুন তাই আল্লাহ বলে ওই বন্দা ইবারে গুনাত্তুন পবিত্র গরি দিবো। তইলে সহায় ফাড়া জাল দি রুইত মাছ ন? এই, আঁই পবিত্র হইলাম দে আল্লারে, ওই যে গিয়ে নিজে পবিত্র। আল্লাহ পবিত্র বুঝো না, পবিত্র ইন হন। আঁই জমিনত বইয়েরে যত বেশি আল্লাহু আকবার, আল্লাহু আকবার, নারায়ে তাকবীর, আল্লাহু আকবার, আল্লাহু আকবার। আঁই যত বেশি নারা লাগাইয়ুম, আল্লার বড়ত্বর হতা জমিনত যত বেশি হইয়ুম, আল্লাহ হঅদে, অ বন্দা, আঁই ঠেকাত বাইজ্জি দে নয়, আঁই বড় অইবাল্লাই তরে তাই বড় হওয়া লাগদে নয়। তুই জমিনর মইধ্যে আমি আল্লার বড়ত্ব বয়ান গরছ না, দুনিয়া আখেরাতত তরে আঁই বড় বানাই দিয়ুম। অ বন্দা, আলহামদুলিল্লাহ, সমস্ত প্রশংসা আল্লার। এ হতা জমিনর মইধ্যে তুই বেশি বেশি হঅস না, আমি আল্লাহ দুনিয়া আখেরাতত তরে প্রশংসিত বানাই দিয়ুম। তইলে ইয়ারা আল্লার পবিত্রতা হইলে লাভ হার অইবো দে? নিজর। নিজর। আল্লাহ পবিত্র অইবো দে না, আল্লাহ পবিত্র আছে। তো আঁত্তু হওয়া কে বলে হতা আঁই ভাবি বললাই। আঁরা যদি আল্লার বড়ত্ব বয়ান গরি, আল্লাহ বড় অইবো, আর নইলে গুরা অই যাইবো, ভোট ন ফাইবো এন্নে? হঅদে না, তুঁই যত বেশি আল্লার বড়ত্ব বয়ান গরিবা, আল্লাহ হঅদে, অ বন্দা, আঁই আল্লাহ তোঁয়ারে দুনিয়া আখেরাতত বড় বানাই দিয়ুম। তইলে ইয়া পবিত্রতা বয়ান গরিয়ুম দে বেশি হার? তো হয়তো নেতার বড় গরি নি ফারিবো। ইবা নেতা, নেতা না নইলে গরিবো দে। আঁই মানা গরি থাকি না। ইউসুফ আলাইহিস সালাম নাম হুইন্নো দে নয় না? ইউসুফ আলাইহিস সালামে যেত্তে মিশরর মন্ত্রী অইয়্যে, তো বাদশা যিয়ান স্বপ্নত দেইক্কিল, এর স্বপ্নর মইধ্যে ইয়ানর ব্যাখ্যাত আছিল দে 7 বছর দেশত উন্নতি অইবো, আর 7 বছর দেশত অভাব অইবো। যে বছর বেশি উন্নতি অইবো, এই বছর মানুষ বেগ্গুন জমিন এক্কানও খিল ন রাইবা, বেগ্গুনে চাষবাস গরি, খেত ফসল গরি, হাইবার আন্দাজা লই, আরগিন বেগ্গিন জমা গরি রাইবা। যে 7 বছরর মইধ্যে কি অইবো? অভাব অইবো। অভাব অইবো, ওই রাইক্যো দে এত্তুন আগে নিজর দেশর গুনরে দিবা, বাঁচিলে বারগো প্রতিবেশী দেশ যিন আছে, ইতারা যদি অভাবত ফরে, ইতারারেও বেচিত ফারিবা, অল্প রেটে বেচিবা দেরি। ইন বুদ্ধি দিয়ে দে হনে? ইউসুফ আলাইহিস সালামে। স্বপ্নর ব্যাখ্যা দিয়ে দে ইউসুফ আলাইহিস সালামে। হইল্লা হইয়্যে দে? 7 বছর যেত্তে কি অইবো? উন্নতি অইবো। এত্তে বেগ্গুনে হাম গরিবা, বই ন থাইক্কো। আর ঠেং কুড়াইয়েরে একজনর হাঁদর উঅর ঠেং দি হঅন ইসলামে সমর্থন ন গরে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুধো ভাই আব্দুল্লাহর ফোঁয়ারে ছঅল চরাইতে যাইতো। তুঁই ফুইন্নো দে না? তুঁই ফুনি চোগর ফানি ফেলার নাকি? আর হনঅ কিছু নাই বুঝিবে? কি বুঝাইতো চাইয়্যে দে রসুলে? গুরা থাইতে উম্মতরে হতা শিখার দে। আঁই হালিমাতুস সাদিয়া, মা হালিমাতুস সাদিয়ার দুধ ফান গরির দে। আঁই দুধো ভাইয়র ফোঁয়ারে দুধ হাবাই, ছঅলর খের হাবাইবল্লাই, ছঅল চরাইবল্লাই যেরমানি, এক ভাইয়ে হামাত থক গই, আর এক ভাইয়ে এনে ঠেঙর উঅর ঠেং তুলি বই বই হাই, ইন ন, রসুলে শিক্ষা ইয়ান ন দে। তুঁইও যেদ্দুর ফারো সহযোগিতা গরো, গরিয়েরে হঅ, হাম গরো, এন হঅর দে। ই রসুলর শিক্ষা ন নি? তুঁই আঁরা শিক্ষা দিলে ন, হয়তো যে 7 বছর দেশত উন্নতি অইয়্যে, এ জমানার নেতা অকলত্তু বুঝালে, হ্যাঁ, কি গরা যাইবো? হয় যে 7 বছর দেশত উন্নতি অয়, এই 7 বছরর মইধ্যে আঁরা যারা আছি, মানে ন, বেগ্গুনে বিদেশত সেটেল অই যাইগই। কিয়া কানাডা, কিয়া আমেরিকা, কিয়া ইক্কা, টিঁয়া ফইসা বেগ্গুনে ইক্কা লই যাইগই নি। অভাব আইবো দে, এত্তে জনগণ যিক্কা যাইবো যউকগই, আঁরা ইনে কি ফেই আঁই ইক্কা যাইয়ুম। দেখিয়ো রিয়া? مایوس نہ ہو اہلِ زمیں اپنی خطا سے، تقدیر بدل جاتی ہے مضطر کی دعا سے، تقدیر بدل جاتی ہے مضطر کی دعا سے، اے خاصۂ خاصانِ رسل وقت دعا ہے، امت پہ تیرے آ کے عجب وقت پڑا ہے۔ جو دن بڑی شان سے نکلا تھا وطن سے، پردیس میں وہ آج غریب الغربا ہے، پردیس میں وہ آج غریب الغربا ہے۔ بازو تیرا توحید کی قوت سے قوی ہے، اسلام تیرا دین ہے تو مصطفوی ہے، اسلام تیرا دین ہے تو مصطفوی ہے۔ ইউসুফ আলাইহিস সালামে বুদ্ধি দিয়ে দে, হইল্যা, দেশর সম্পদ দেশতই থাইবো, অভাবর টাইমত এত্তুন হাজত লাগাইবা। আর এহন আঁরার মন মানসিকতা অই গিয়ে দে, না, না, দেশত কি? আতিক্কা হনো বেগু আছিল, আতিক্কা যাইয়ুম, আতিক্কা কিচ্ছু না। ইউসুফ আলাইহিস সালাতু ওয়াস সালাম আল্লাহর পয়গম্বর মশওয়ারা দিয়ে দে, ও রাজা সাব, বাদশা সাব, 7 বছর যেত্তে অভাব শুরু অইবো, এত্তে দেশর মানুষ অলর হানা ফিনার এন্তেজাম গরি আরো বাঁচিবো, বাঁচিবো দে উন, পার্শ্ববর্তী যেই এলাকার মইধ্যে অভাব দুর্ভিক্ষ ছড়াই যাইবো, ইতারারে সহযোগিতা গরিবা। ফাইল্লে 10 টিঁয়া 10 টিঁয়া টিঁয়া লইলে আঁরার রাষ্ট্রীয়ভাবে অনেক টিঁয়া ফাইবা। বাদশা হদ্দে, ও মারে, ইয়ান তো খুব দরহারি ফরামর্শ। তুই গিয়া গরিয়ে না, তুঁয়ারে খাদ্যমন্ত্রী বানাইয়ে না। ইউসুফ আলাইহিস সালাম হদ্দে, إني حفيظ عليم। কিয়ল্লা ইউসুফ আলাইহিস সালাম একজন ছাড়া আর হনিকিয়া নাই আমানতদার, বুঝে দইল্যা আর হনিকিয়া নাই, জানে দইল্যা আর হনিকিয়া নাই। যে জাগার মইধ্যে জানে দইল্যা আর হনিকিয়া নাই, আরেকজনরে গেলে খিয়ানত অইবো, আরেকজনরে গেলে চুরি, চুরি ন, ডাহাতি, ডাহাতি সন্ত্রাসী অইবো, এইল্যা জাগার মইধ্যে হনো উগ্গা ভালা মাইনষে যদি হয় দে, ও আঁরে চেয়ারম্যান বানো, আঁই ইনশাআল্লাহ আমানতদারির সহিত গরিয়ুম, ইয়ান হনান জায়েজ আছে? ইয়ান হনান কি আছে? জায়েজ আছে। ইউসুফ আলাইহিস সালাম ছাড়া তো আর কিয়া নাই, আর কুনু বেগ্গুন যে যিন্দি মারে মারি হাবি লাইবো দে। এতল্লা ইউসুফ আলাইহিস সালাম হদ্দে إني حفيظ عليم। আঁই হেফাজত গরি, যিন্দি মারে আঁই কেনগরি গরা ফরিবো জানিয়ু। ঠিক আছে, দায়িত্ব দিয়ে ইউসুফ আলাইহিস সালামরে। ইউসুফ আলাইহিস সালামে দেশর মানুষ অলর হানা ফিনার এন্তেজাম বেগ্গিন সেটেল গরি, কি গরিয়েরে? বাংলা হঅ না, ইংরেজি আগে দিয়ে। বেগ্গিন এন্তেজাম গরি, ব্যবস্থা গরি, এবার হানা আরো তাগি অই। ইন ওই বাইরত্তু মানুষ আর বিভিন্ন এলাকাত্তুন আই আই লই যার। এহন আইয়্যে দে বলে তো 22-23 বছরিয়া ফোয়া আইস্যে ইউসুফ আলাইহিস সালামর হাছে। ইউসুফ আলাইহিস সালামে দের বেগ্গুনরে 5 কেজি, 5 কেজি দের দেরি। ফোয়া ইবা বলে হানা হানা যাই কি এক্কান হইয়্যে, ইউসুফ আলাইহিস সালামে 5 কেজির জাগাত 10 কেজি দিয়ে। আল্লাহ বলে ফুছাল্লা ইউসুফ আলাইহিস সালাম, "ও ইউসুফ, এনকা গইল্যা? বেগ্গুনরে 5 কেজি দেওয়ার ইতে হানা হানা কি হইয়্যে দে ইতারে 10 কেজি কিয়া দিলা?" আচ্ছা, হানা হানা কি হইয়্যে আল্লাহ ন জানে? হদিন জিনিস আল্লাহ ফুছাল্লা দে, আল্লাহ ন জানে দে বুঝার লাই দে ন। وما تلك بيمينك يا موسى, ও মুসা, তোঁয়ার ডান আতত কি, আল্লাহ ন জানে? আল্লাহ ফুছার লর মানে ন জানে দে ন। ইন আল্লাহ জানে, وهو أعلم بهم, আল্লাহ হাকিকতে হাল জানে। তারফরে ইউসুফ আলাইহিস সালামত্তু ফুছার লর দে, ও ইউসুফ, বেগ্গুনরে দঅদ্দে 5 কেজির দরে, ইবা তোঁয়ারে হানে হানে কি হইয়ে দে ইবারে 10 কেজি কে দিলা? ইউসুফ আলাইহিস সালাম হঅদ্দে, পরওয়ারদেগারে আলম, আঁই যেত্তে ফোয়া ইবারে 5 কেজি দিলাম, ফোয়া ইবা হানে হানে আঁরে আইয়েরে হঅদ্দে, ও মন্ত্রী সাব, আল্লাহর পয়গাম্বর ইউসুফ, আঁরে চিনো না অনে? আঁই হইলাম দে আঁই তো তোঁয়ারে ন চিনি। তহন 22 বছরগিয়া যুবক ইবায় আঁরে হঅদ্দে, আঁই আঁর আম্মাত্তু ফুন্নি দে, আঁই অইলাম দে ওই ছোড সন্তান, আঁই অইলাম দে ওই ফোয়া, যেই ফোয়ায় মার কুলত্তু তাই অনর পক্ষে পবিত্রতার সাক্ষী দিলা। জুলেহা দুঁরার দুয়া, ইউসুফ আলাইহিস সালাম আয় মাত্তর আজিজে মিসির সামনে ফরি গিয়ে দে, মিসিরর বাদশা, ইয়ান মইধ্যে জুলেহা কি হইয়ে? ما جزاء من أراد بأهلك سوءا إلا أن يسجن أو عذاب أليم. দেইক্কন নি, হুজুর বুইজ্জে দে কোরআনর তফসির ইয়ান। আল্লাহ হায়াতে তৈয়বা দান গরো। শাস্তি ঠিক গরে দে বিচারকে না আসামিয়ে? বিচারক। শাস্তি কি দিবো ন দিবো, ইয়ান ঠিক গরিবো দে হনে? বিচারকে হনে? তুই আসামিয়ে কি ঠিক গরে? কি হদ্দে? ইবারে জিয়লত দি ফেলে। إلا أن يقتل কেন হয়? মারি ফেলে কেন হয়? মারি ফেলে তো জুলেখা টানি ফারিবো। ইয়ত তো বুঝো তো দোষী জুলেখা, ইউসুফ নয়। দেখিয়া দিয়া। তহন ইউসুফ আলাইহিস সালামে কি হর? নয়, নয়, বাদশা সাব, ইন ইবা ষড়যন্ত্র গরি গিয়ে দে। আর নইলে ও ফোয়া ইবাত্তু ফুছার ল। ইবা মার কুলত। এ মার কুলত্তু তাইয়েরে উগ্গা ফোয়ায় ইউসুফ আলাইহিস সালামর পক্ষে পবিত্রতার সাক্ষী দিয়ে। সুবহানাল্লাহ। ইউসুফ আলাইহিস সালামে হদ্দে, ও আল্লাহ, যেই ফোয়ায় মার কুলত্তু তাই আঁই পয়গম্বর, আঁই ইউসুফর পক্ষে পবিত্রতার সাক্ষী দিয়ে, আঁই ইবারে 5 কেজির জাগাত শুধু 5 কেজি কেনে দিয়ুম? যিবা আঁর পবিত্রতার সাক্ষী দিয়ে, ইবারে আঁই 5 কেজির জাগাত মইধ্যে ডবল 10 কেজি দিলাম দেরি। তহন বলে আল্লাহ হদ্দে, বন্দা, ও পয়গম্বর ইউসুফ, তুঁই উগ্গা বন্দা, তোঁয়ার পবিত্রতার সাক্ষী দিয়ে দে ইবা বন্দা, তুঁই বন্দা অইয়েরে যদি বন্দার পবিত্রতার সাক্ষী দিয়ে দে, তুঁই যদি ডবল দঅ, আঁই আহকামুল হাকিমিন নয় নে? বন্দায় যেত্তে জমিনত বই আমি আল্লাহর পবিত্রতার সাক্ষী দিবো, আমি আল্লাহ পবিত্র দে ইয়ান হোয়াত তাইবো। তুঁই বন্দা অইয়েরে যদি ডবল দিয়ো দে অয়, আঁই আল্লাহ আহকামুল হাকিমিন, আঁই বন্দারে হদিক্কিন দান গরিগিয়ুম হনো হিসাব আছে না হঅ চাই? এতল্লা হদ্দে, বন্দায় কেনে বন্দার পবিত্রতা এগোজা ফুরা জিন্দেগি ভর গরিবো। এক্কা গরি লেন ইবা তাই সয়া, ইবা বেশি মজা দে। ইবা কি? আল্লাহর পবিত্রতার ঘোষণা দঅ। বন্দায় যেত্তে আল্লাহর পবিত্রতার ঘোষণা দিবো, বন্দায় যেত্তে আল্লাহর বড়ত্বর ঘোষণা দিবো, আল্লাহ বলে আরশে আজিমর মইধ্যে ফেরেশতা অলরে লই অহংকার গরে। এই ফেরেশতা অল, যাওয়া। তরা নানে হইলি দে, মানুষ ন বানাইয়ো, মারামারি গরিবো দে, ন বানাইতে এন হইলি দে। দেইক্কো না আঁর বন্দা অলে, বিছাইবল্লাই তলদি এক্কান তেরফানও তো ন দে, খেরত বইয়েরে হাজার হাজার মানুষ আঁই আল্লাহর পবিত্রতা বয়ান গরেদ্দে, চা গই বদরহালি কলেজর মাঠত। তারা নানে মানা গরি গেলি দে, না ভাই, বাবা নাইয়ন, ও মারামারি গরি দে, হইলি দে, দেইক্কো না? আল্লায় বন্দার এই আমল ইন লইয়েরে ফেরেশতা অলর সামনে কি গরে দে? অহংকার গরে, আল্লায় গর্ব গরে। এতল্লা হইদ্দে জমিনর মইধ্যে আল্লাহর পবিত্রতা বয়ান গরো, আরশে আজিমত্তু তাই আল্লায় অনরে পবিত্র বানাই দিবো। সুবহানাল্লাহ। হাদিস শরীফর মইধ্যে আছে, قال رسول الله صلى الله عليه وسلم: الدنيا خلقت لكم وأنتم خلقتم للآخرة، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আঁর বন্দা বান্দি অল, দুনিয়া ইয়ানরে খেলাধুলার মাঠ মনে ন গরিগিয়ো। দুনিয়া ইয়ান অইলদে অনল্লাই অর্জনর জাগা। হনো ফথে হায়াত্তান হাডাইয়েরে যন গই দুনিয়ার উদ্দেশ্য নয়, দুনিয়ার উদ্দেশ্য অইয়্যে দে দুনিয়াত থাইয়েরে আখেরাতল্লাই পরকালল্লাই তৈরি গরিয়েরে যন, পরকালল্লাই তৈরি গরিয়েরে যদি যাই ন ফারো দে অয়, যেদিক্কিন ডিগ্রি থাকো থক, পরকালল্লাই তৈরি গরিয়েরে যদি যাই ন ফারো দে অয়, যেদিক্কিন ক্ষমতা থাকো থক, পরকালল্লাই তৈরি গরিয়েরে যদি যাই ন ফারো দে অয়, যেদিক্কিন এলম থাকো থক, পরকালল্লাই তৈরি গরিয়েরে যদি যাই ন ফারো দে অয়, আল্লার হাছে যাইয়েরে দুয়া ফইসার মূল্য ন থাইবো। এতল্লাই দুনিয়ার হায়াতর টার্গেট, উদ্দেশ্য অইয়্যে দে, এই দুনিয়াত্তুন আল্লারে রাজি গরিয়েরে যঅ। দুনিয়াত্তুন হারে রাজি গরিয়েরে যঅ? প্রয়োজনে আল্লারে রাজি গইত্তো যাই তামাম পৃথিবী নারাজ অইলোক গই, ইন ন লাভ। হারে লাগেদ্দে? আল্লারে লাগেদ্দে। কিয়া, আল্লারে ফাইলে আরগিন বেগ্গিন অটোমেটিক আই যাইবোই। বেহেশত আই যাইবোই, বেহেশত চা ন ফরের। আঁরা এবাদত গরি কিন্তু বেহেশতল্লাই না আল্লাল্লা? হ্যাঁ? আল্লারে ফাই গেলে আর বেহেশত অভাব থাইবো না উয়া? হারুনুর রশিদ বাদশাত্তু উগ্গা বলে বাঁদি আছিল দে খালেসা। ইবা বলে হনোদিন বাদশাত্তু কিছু ন খুঁজে। বাদশা হদ্দে, তুই হইল্লা বেকুব। কেন বেকুব দে? হদ্দে এদুন মাইনষে আঁত্তু জিনিস খুঁজে, তুই আঁত্তু হনোদিন কিছু ন খুঁজিলি দে। তইলে এক্কান হাম গরি, আগামী হালিয়া সকাল 10টা বাজে আঁর এই রাজপ্রাসাদর মইধ্যে যেদিন জিনিস আছে, সকালে উডি মত্তর যে যিয়ানত আত দিবি তিয়ানর মালিক। হ্যাঁ, মন্ত্রী অল, বাদশার বিবি অল, যুন আছে, উনর রাইতভর ঘুম ন যার, চিন্তা গরেদ্দে। স্বর্ণর গুয়া ধরিগিয়ুম নে, টিঁয়ার গুয়া ধরিগিয়ুম, বাক্স। ইন লই টেনশন গইত্তে গইত্তে আর ঘুম ন যায়। বেগ্গুনে বলে সকালে উডি, কিয়া স্বর্ণর গুয়াত আত দিয়ে, কিয়া রুফার গুয়াত আত দিয়ে, কিয়া টিঁয়ার গুয়াত আত দিয়ে, হ্যাঁ? ইন বেগ্গিন লই যার গই, বেগ্গিনর মালিক অই যার গই। ওই বাঁদি খালেসা ইবা বলে আইয়েরে বাদশার মাথার উদ্দে আত্তান দিয়ে। বাদশা হদ্দে, হায় রে, তুই মানুষ ন অইলি দে রে। আজিও বেকুব গইল্লি দে না। টিঁয়ার বুঁদা ধরি ন ফারস না। স্বর্ণর বুঁদা ধরি ন ফারলি নে। কেন গইল্লি তুই আঁর মাথাত গেলি বুঝি দে? মাথাত গেলি দে কি অইছে? খালেসা কি হর? হদ্দে বাদশা সাব, আঁই বেকুব নয়। হর তুই বেকুব ন, কুব না তুই? আঁরে আর কি তুই কিছু হস না। তুই ফুনো না কিয়ল্লাই ধরগি দে। বাঁদি ইবা হদ্দে বাদশা সাব, যিবা স্বর্ণর উঅর আত দিয়ে ইবা টিঁয়া ফাইয়ে না? হদ্দে ন ফাই। যিবা টিঁয়ার উঅর আত দিয়ে স্বর্ণ ফাইয়ে না? হদ্দে ন ফাই। যিবা চাঁদির উঅর আত দিয়ে হঅর ফাইয়ে না? ন ফাই। হঅরর উঅর আত দিয়ে দে ইবা চাঁদি ফাইয়ে না? হদ্দে ন ফাই। হদ্দে বাদশা সাব, যিবা যিয়ানত আত দিয়ে ইয়ানর মালিক অইলে, আঁই যেঁত্তে অনর মাথার উঅর আত দিলাম, আঁই অনর মালিক অইলাম, অন অইলান দে ফুরা দেশর মালিক, আঁই অনর মালিক, অনর মালিক যেঁত্তে আঁইও ফুরা দেশর মালিক অই ন গেলাম না? کیوں نہ ہو روزِ ازل سے ہو چکی تقسیم کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ এতল্লাই আল্লারে রাজি গইত্তো যাই যদি তামাম পৃথিবী বিরুধ অই যায় অইয়ো, হনো অসুবিধা নাই। আল্লাহ আঁরা বেগ্গুনরে দুনিয়ার হায়াত থাকিতে আল্লারে রাজি গরিয়েরে যাইবল্লা তৌফিক দান গরুক। যেনগরি হায়াত হাডাইলে আল্লাহ রাজি অয়, এভাবে হায়াত হাডাইবল্লা তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.